ครับ วันนี้พาแสบเล็กแสบใหญ่มาโรงพยาบาลครับ มาฉีดวัคซีนครับ ตามวงรอบเด้อครับ น้ำหอมฉีดวัคซีน มานี่ส่ำดาราครับ คุณหมอทุกพยาบาลยายกันอุ้ม ว้าว ฮัลโหล ตัวใหญ่กับบูหมูน้อย แม่เพิ่นทำเบบี้เฟซให้อยู่ เนี่ยถ้ามันมาคุยกัน เนี่ย เอาเลย มันจะสร้างน้ำหนักขึ้นขั้น เนี่ย บ่เด็ก น้ำหนักมันหอม มาฉีดวัคซีน บรรยากาศทางวุ่นวาย 17 โลนึงบ่ ขึ้นมากันนะ ขึ้นมาใหม่ ทิพย์ น้ำทิพย์เล่นด้วยกันลูก น้ำทิพย์ ไปดื้อเลย เอ้า 11 กิโล 7 กิโล ดื้อครับ บ่ย่านไผ หมุนไปซุหม่อง ไปขึ้นไหม หอมเอ้ย คนหลายแฮงครับ พี่น้องหลายแฮง มายืน มายืนนี่ มายืนนี่ก่อน ยืนแล้วเดี๋ยวเขาไปเล่นน้ำมูกนะ ไปเล่นของเกมแม่ ของเกมเพื่อนของกินเด็ก บรรยากาศจับปูจับกระด้ง นางงามบ่ให้นำไผครับ ขี้ดื้อ เล่นนำทุกคน เล่นวงใดหมู่แตกหนีเบิด ยากต้องเล่นหมู่ ตื่นนอนแต่เช้านะครับ แม่เพิ่นปลุกมาแต่ 6 โมงกว่า ตื่นแต่ 6 โมงกว่า แต่ผู้เอ่ยน่ะบ่ย่านไผ หมุนเล่นนำได้ทุกคน น้ำหอมสูง 64.5 น้ำหนัก 7 โล 3 แต่ตูบข้างนึง นอนตื่นแต่เช้าบ่ลูก ตื่นเช้าบ่ลูก พี่น้ำทิพย์ ทิพย์นั่งเอากับเรื่องแสบ เด็กน้อยหลาย รอคิวอยู่ มื้อนี้พาน้ำหอมมาฉีด น้ำทิพย์ยังไม่ถึง ยังไม่ฮอดมื้อนัด มึงไม่มองมึงบอกว่าแบบนี้